ఏపీ రాజకీయాల్లో పొగాకు రైతుల సమస్య చర్చగా మారింది. పొగాకు ధరలు భారీగా పడిపోవడంతో రైతులు ఆవేదన వ్యక్తం చేస్తున్నారు. ఈ నేపథ్యంలో రేపు మాజీ సీఎం జగన్ తాడేపల్లిలో వైసీపీ కేంద్ర కార్యాలయంలో పొగాకు రైతులతో సమావేశం కానున్నారు. పొగాకు ధరల పత్రం రైతులను కోలుకోలేని దెబ్బతీస్తుంది. కిలో 200 కొనుగోలు చేయాలని ప్రస్తుత సీఎం నారా చంద్రబాబు ఆదేశించిన వ్యాపారులు మాత్రం ఈ ఆదేశాలు పట్టించుకోవడం లేదు. దీనిపై రైతులు ఆగ్రహం వ్యక్తం చేస్తున్నారు. ఇప్పటికే వైసీపీ నాయకులు పలుమార్లు పొగాకు రైతులకు మద్దతుగా ఆందోళన కార్యక్రమంలో పాల్గొన్నారు. రేపటి సమావేశంలో రైతుల సమస్యలు వినడమే కాదు, ఎల్లుండి పొగాకు రైతులకు మద్దతుగా ఒక స్పష్టమైన కార్యాచరణ జగన్ ప్రకటించనున్నారు. పార్వతీపురం